హాయ్ ఫ్రెండ్స్, ఇది కోయంబత్తూరులో ఫామ్ హౌస్లో ఉందండి. ఇది కస్టమర్ దీన్ని కేరళ నుంచి తెప్పించాడండి. కాయ చూడడానికి మామిడికాయలా ఉంటుంది, అలా ఎల్లో కలర్లో పండుతుందండి. అలాగా సేమ్ మామిడికాయలనే పండుతుంది. ఆకు సూతి వేప చెట్టులా ఉందండి అది. కానీ దాని పేరు వచ్చేది ఎల్లో కలర్లో ఉంటుందండి. అలాగా దాని పేరు కస్టమర్ కూడా తెలియదండి, ఎవరో ఇచ్చారంట మొక్క. ఆ మొక్క పేరు కూడా తెలియదు ఫ్రెండ్స్ అది. కానీ చాలా బాగుంది ఫ్రెండ్స్, అది డిఫరెంట్ టేస్ట్ అనమాట. అది నేను ఎప్పుడు తినలేదు అసలు కాయ, అలాంటి ఆ టేస్ట్లో ఉందండి కాయ. మన పునాస మామిడి ఎలా ఉంటుందో అలాగే ఉందండి. కాయలు కూడా బాగా వింటర్ సీజన్లోనే కాస్తుందండి ఇది. అది ఫ్రెండ్స్, కాయలు చూడండి ఎలా ఉన్నాయో. అలాగా మన పునాస మామిడిలాగా ఉంటుందండి ఇది. ఓన్లీ వింటర్ సీజన్లో కాస్తుంది. చెట్టునే ముగ్గిపోద్ది ఫ్రెండ్స్, అలాగా ఎల్లో కలర్లో. నేను 2-3 కాయలు తిన్నాను, చాలా డిఫరెంట్గా ఉంది టేస్ట్ అండి. దాని పేరు ఇప్పటికీ తెలియదు, నేను గూగుల్లో కొట్టిన నాకు రాలేదు. దాని పేరు ఇప్పటికీ తెలియదు ఫ్రెండ్స్ నాకు.